I love you, sister. I love you. I love you. ওড়ে না চোখের পলক কি তোমার রূপের ঝলক ছাড়া মার চলে না की बात तरफते रहूंगी, तड़पेगा तू कमीने, कीड़े पड़ेंगे तेरे ऊपर, कुत्ते की मौत मरेगा और मरने के बाद हमेशा हमेशा के लिए नरक की आग में जलने तेरी मौत। मैं क्या जानती हूँ? कुछ नहीं, पर वो ये नहीं जानते। वो नहीं जानती कि मैं कुछ जानती हूँ। नहीं, वो ये सोचते हैं कि तुम कुछ जानती हो, पर वो ये नहीं जानते कि तुम कुछ नहीं जानती। मैं क्या जानती हूँ? कुछ नहीं। तो वो ये जानती है क्या? स्टॉप! मेरी डिक्शनरी में इम्पॉसिबल का शब्द ही नहीं। अच्छा, कहाँ से खरीदी ऐसी बकवास डिक्शनरी? আমাকে ছেড়ে যেও না প্লিজ, আমাকে ক্ষমা করো। আচ্ছা, আমি যে দেখি তুমিটা দেখো। দেখি। আমি একটা লকেট দেখি। লকেট? কই? ওই যে পাখিগুলোর সাথে সূর্যটা। আমি যা দেখি আমি দেখি হালার পথ হালাই মাইয়া দেখলে চোখে আর কিছু দেখে না, হারাম জাতা কোথাকার। কষ্ট করে ফুল আনছো, না একটা ফুল খাও। খাও, পেট ভরছে? ফুল খাইলে পেট ভরেনি, তাহলে ফুল আনছো না। যাও ফ্রেন্ড সাইডে। আমি কে? আমি কোথায়? আমি তোমার লস্ট লাভ। কাজকে মুমিন আগে বলবো না। বল কি বলবা? গতকাল বিকাল 5টায় তুমি কোথায় ছিলা? 5টা? আমি তো ফেসবুকে ছিলাম। আমার কাছে কিন্তু ভিডিও ফুটেজ আছে।